어머. 어디 갔어? 여기 있잖아. 여기다. 여기. 아, 귀여워. 아이, 떨어졌어. 네. 짠. 아우, 이 소리. 맛있지, 오징어? 기분이 좋다. 이거 안 넣으면 나머지.
그래서 앞에 쪽에서 말려서 가서 가져가. 안녕하세요. 저는 오지구의 동생입니다. 이번 촬영본은 오지구님께서 오디오가 망가진 줄 모르고 촬영을 했다고 합니다. 그 덕에 저에게 더빙을 맡겼는데요. 참고로 저는 캠핑을 모릅니다. 공구함을 열었습니다. 이게 주전자라고 합니다. 납작한 1인용 주전자라고 제가 들었습니다. 꺼냅니다. 고민을 하고요. 입술 나왔습니다. 고민한 겁니다. 지금 고민을 신중히 하고 있고요. 녹차와 무언가를 보고 뭘 먹을지 고민을 하고 있는 것 같거든요. 녹차가 출시가 됐습니다. 닫습니다. 달그락. 아끼는 컵을 꺼냈습니다. 캠핑기의 ALS라고 하죠. 주전자 귀여워. 근데 입술 진짜 나왔네. 질질 흘립니다. 질질 흘립니다. 네, 죄송합니다. 질질 흘렸, 아니, 쭈루쭈루 흘렸습니다. 네, 고급스럽게 물을 따릅니다. 한 컵도 안 나오는군요. 네, 실용성이 없고요. 뜨거워. 장갑, 만능 장갑입니다. 저거는 만능 장갑입니다. 나무를 깎을 때도 쓰고, 컵을 잡을 때도 쓰고, 요리를 할 때도 씁니다. 만능입니다. 돌렸습니다. 먹습니다. 자세를 잡아봅니다. 카메라를 인식한 듯 자세를 잡아봅니다. 밥을 할 모양입니다. 자, 씻어놓은 쌀이고요. 물을 붓습니다. 좀 화롱갑입니다. 네, 밥을 끓이고 있습니다. 밥을 하고 있고요. 두부에 물을 뿌리는 순간! 빨리 죽습니다. 3초가 이미 지났습니다. 사실상 3초가 지났기 때문에 버리는 게 맞지만 당하지 않습니다. 버릴 수 없습니다. 네, 칼 따윈 필요하지 않습니다. 칼 따윈 필요하지 않고요. 씻어온 두부를 가지고 된장찌개를 만드는 모양입니다. 물 추가해줬고, 마늘, 저 마늘은 씻은 건가요? 고추, 씻습니다. 지금 씻습니다. 지금 씻습니다. 활용도 보소. 아까 두부 케이스에다가 설거지통 만들어서. 저 칼은, 네, 중식칼인가요? 중식칼. 중식 확인됐고요. 다 씻어 놓은 건가 봅니다. 네, 이쁘게, 그래, 나름 영상을 찍겠다고 이쁘게 담아놨습니다. 뒤적뒤적 소쿠리는 한쪽으로 치우고요. 바지에 방금 살짝 닦으려고 했다고 본 것 같은데 살짝 넘어갔습니다. 일단
네, 맛을 봅니다. 잘 되었나. 만족했습니다. 지금 만족한 표정입니다. 여러분은 모르시겠지만 저거는 만족한 표정입니다. 오, 바닥에 내려왔나 봐요. 바닥에 내려난 거야? 아, 또 다른 거 할 모양입니다. 네, 이게 하나밖에 없나요? 불이 하나밖에 없네요. 불이 하나밖에 없어서 하나가 빨리 됐으면 다음 거를 빨리빨리 준비하는 겁니다. 자, 돌판을 얹었고요. 뭘 구우려나 보죠. 네, 온도 체크했습니다. 무엇이 올라갈지. 삼겹살입니다. 끝났습니다. 삼겹살입니다. 지금 영상에는 나오고 있지 않지만 밖에 비가 굉장히 많이 오는 날씨였습니다. 맞죠? 네. 네, 쫙막 이 삼겹살 막네 달라붙고 난리 났습니다. 쫙 막 밖에서는 비가 쫙 안에서는 고기가 아니 이게 맞냐고.